나와 이제. 나와. 오케이. 진짜요? 지금요? 지금요? 네, 재워야 되나? 그 어바웃 타임처럼 다 물 다 꺼지라고 하세요 이러면. 빨리 나와 이제. 생일 축하합니다. 생일 축하합니다. 사랑하는 수빈이 생일 축하합니다. 어서 드세요. 눈뽕. 죄송해요. 이미 늦은 거 같아요. 불기 전에 앉아주세요. 앉아주세요. 다 덮고 앉아. 너무 할 줄 모르는 애들 같아. 여기 앉을래? 아니 여기 수비 지정석이라 하셔가지고. 저쪽에 여기. 그러네. 아 맞네. 이거 왜 이래? 아 그니까 저번부터 그랬잖아요. 여기 한번 봐주세요. 아우 귀여워. 귀여워요. 우리 모두 함께 준비하나. 선물이에요. 선물이에요. 감사합니다. 포장 이쁘다. 핑크 언니가 했어요. 어머. 열어보세요. 이거 우리 크리스마스 때. 맞아요. 진짜 정말 좋으시네요. 두구두구. 와. 짠. 이준이합니다. 와. 안에 또 상자 있는 거 아니야? 감사합니다. 약간 묵직한데? 대충 따셔도 됩니다. 두구두구. 뭐예요? 이게 뭐지? 한번 까보세요. 아 잉크 타블렛이네. 맞아요. 감사합니다. 센스 있다. 지금까지 같이. 감사합니다. 우와. 이것도 열어보세요. 어떻게 할까? 칼 저기. 그거 그냥 뜯으면 돼. 이거 되게 귀여워. 생크림 케이크 모양이네. 뭐야? 뭘까요? 뭘까요? 진짜 나영이가 진짜. 아 진짜? 포장을 뭐가 이렇게 포장이 많아? 아니 예쁘다 과연 텍부터. 알맹이가 있을까요? 없을까요? 칼드릴까요? 다 깠는데 정말 조금만. 짜잔. 아무것도 없었습니다. 짜잔. 포장이 성까지. 아니 괜찮아. 내일 이슈로. 넥시로 인해. 너무 길었어 지금. 그러게요. 아 근데 가기 귀찮아 죽겠어 진짜. 도와드릴게요. 어머. 저리 어머. 가주시면 심리 불편하지 마. 지금 자덕해가지고. 생일 시간 뭐야? 내가 미친 거 아니야? 나 못하는 거야 이거. 아니 제가 싼 게 아니라 지금 죄송해요. 뭐야? 이제 나와? 이제 나가. 이런 아 걸. 드디어 나오나 봐. 와. 귀엽다. 어. 생각보다 작다. 그러니까 나 좀 더 크지 않아? 완전 딱 그냥 수수. 손가락 이렇게 좋을 것 그치? 같아. 아 그래서 여기다가 껴도 되고. 맞아. 핸드폰에 끼셔도 되고. 또 핸드폰에- 하트도 떨어지셨잖아요. 하트. 아직 붙어있긴 해. 아 죄송합니다. 아, 죽을- 네, 죽을 카메라 예정이잖아요. 그거, 아니 카메라 폰 케이스 바꿔야 돼서 음. 어차피 새로 하려고 그랬어. 좀 작을 수도 있겠다. 근데 귀엽다. 폰이 무거워서 그 예쁘지? 예쁘다. 어디서 샀어? 인터넷. 크니까네. 감사합니다. 와. 완수, 귀엽다. 마음에 드세요? 안 그래도 얼마 전에 나 손님이랑 얘기했었는데. 아, 진짜? 손님이 그 갖고 왔길래. 생각보다 작다. 귀엽다. 오 이쁘다. 다행이다. 아, 너무 되게 클 줄 알아가지고. 좀 더 크고 투박할 줄 알았는데 되게. 근데 완전 조그맣고
귀엽다. 그러네. 그래서 여기에 그 스트랩이나 맞아. 뭐 달 수 그립톡이나 있는 이런 거 달아서 쓰더라고 사람들이. 그거는 취향타니까 우리가 따로 여기다 써도 되고. 그러네. 이쁘게. 띄워서 쓰게. 예쁘겠다. 그렇게 해도 돼요. 오. 케이스 인증 빼야겠다. 아니면 그거 위에 내가 케이스도 떼줄게. 팔더라고 얇은 거. 어 근데 진짜 아니, 이게 작아서 좋다. 잘 안 떨어진다 해가지고 근데 막 막 케이스 그래가지고 쓰면 잘- 아잘 잘 떼거든요. 샴들 오. 괜찮네. 펴진다. 오. 오. 눈이 아주 언니가 편안하겠어요. 저번에 말했던 모델 뭐였어? 그때 고민 중이라고 했던 거? 그거 제일 유명한 거 아마존 거. 그 아 킨들? 킨들. 찾아봤는데 킨들은 다운받. 우리 집에 우리나라에서 쓰기 다른 거는 힘든다고 해가지고 그냥 영어 책 읽을 거 아니면은 음, 솔직히 좀 그렇다 해서. 그렇다고 하시더라고요. 감사합니다. 다행이다. 아. 휴, 저희가 대책 회의까지 했었답니다. 야 뭐야? 작업실에 모여서 아이스크림 먹고. 과연 담배탑밖에 답이 없는 것인가? 에바야. 그래서 후보 이 진짜 아이패드 살짝. 미니. 와 신기하다. 오, 되게 선명하다. 되게 느려. 아, 거기는 화나게 하는. 이 버튼이 있는 게 음. 그 이거 페이지 느리거나 렉걸릴 때 그 뭐 재설정? 하기 엄청 편하다고 해가지고 그 뭐라 하지? 약간 터치펜이 필요한데 없지. 어. 손톱이 길어서. 그럼 터치펜 다시 손가락 하나만 짧게 하면 안 돼? 근데 뭐 있어? 기타리스트처럼. 이거 근데 터치펜 그 아예 없는 모델일 거야. 모델이었던 것 같은데. 오늘 왜 4월 29일이었지? 한번 끊. 이거 순서대로 읽으면 돼요? 맘대로. 맘대로 해도 돼요. 읽어도 돼요? 아 그럼요. 그렇게 비밀스러운 내용은 없어요. 주디야 생일 축하한다. 당신은 시간에 쓰고 있는 걸 왜 알려주시는 거죠? 제 일상을 넌 공유하려고요. 정말 가깝고 멋진 사람이야. 늘 그걸 느끼면서도 오래된 부부 마냥 표현을 잘. 뭐야 이거? 익숙함에 속아 소중함을 잊지 말자. 이거 제로투 순간 아니야? 네, 카드합 이미지는 청자상갑 연꽃 넝쿨 동자문이 합이라는 고려 청자에서 중요한 정보라고 생각했어. 나왔대. 소데스니. 저도 아직 F긴 청자상갑 연꽃 넝쿨 동자문이 합이라는 고려 청자에서 따왔다는 정말 걸 아름답지. 아도록 하시고요. 뭐라고요? 아니요. 예쁘네요 카드가. 감사합니다. 감사합니다. 잘 살아보시다 우리. 절 버리지 말아주세요. 절 버리지 마. 결국 하고 싶은 말을 그러니까 절 버리지 마세요 주인님. 주인만. 제가 호시진 삶. 이거 글씨체가 아영인가? 아 맞아. 이름 안 써. 너도 이름 안 써. 아니 이 인간들이 뭐 하는 거야? 뭐야? 그러니까 당연하게. 카톡인 줄 알아요? 그만큼 다루신 킹카 제가 읽어드릴까요? 수비 레이디. 스비 레이디. 마이 스비 레이디. 수비 레이디. 올해는 언니의 생일을 함께 축하해줄 수 있어서 기뻐. 언니를 만난 건 내 인생의 행운. 저도요. 내거 뺏겼어. 내 거야. 누가 먼저야? 그러니까. 가위바위보해. 넌 있었어? 비밀이야? 6년 전에 썼어. 언니보다 빨리 썼어. 여기 쓴 거 아니야? 나 10년 전 썼네. 뭘 썼어? 안 주려. 아, 지독한 운명이래. 내거 읽으면 상관없는데. 평생 함께 해. 아. 감동적이네요. 감동적이다. 자, 이름 안 쓰신 김아영 씨 다음으로 이거 누가 봐도 김민가잖아. 어떻게 알아봤지? 가자. 길다. 아니 뭐 이렇게 길어. 절구절구. 난 불량면서 이겼고요. 하지만 내가 더 마음을 담아서 썼는 거야. 뭐야? 그러니까. 너무너무 귀엽고 사랑스러운 공주야. 생일 축하한다. 씨, 아니. 건조폰이래. 눈 존나 못 건졌네.
훨씬 더 멋진 파티를 해주고 싶었는데 컨디션이 안 좋아서 너무 아쉬워. 제가 컨디션이 안 좋은 걸 어떻게 하셨죠? 누가 봐도. 아, 그렇군요. 내년엔 좋은 컨디션으로 미친 잼파티 함께하자. 떨리떨리하다. 떨리. 재밌겠다. 생각만 해도 기빨려서 싫은 것 같아. 예쁘게 우리면 놀 지금이 좋아요. 에이, 또 그때 되면 몰라. 네. 이때 아니면 못해. 같은 계절이라. 하긴. 더워가지고. 맞아. 나중에 휠체어 끌어준대. 미친 거 아니야? 이게 뭐 해준다고? 찐사랑이지. 휠체어 끌어준대. 와우. 아영이 건 진소리가 끌겠지 뭐라는. 언니도 스무지가 그러실 수도 있잖아. 아, 그렇긴 한데. 먼저 갈 그치만, 수도 있잖아. 그치만, 그치. 순서가. 진짜 모르는 응. 일이지. 그치, 삶의 그치. 순서라는 어머. 감동적이네요. 너 말해 뭐해? 이거 마지막 것까지 읽어. 게. 마지막까지 읽어야지. 승우 씨도 쓰셨어요? 예상상으로 가장 짧을 것 같아. 과연 몇다만한 편지가 들을 수 일단 평생 함께 하실 세 분 여기 있고요. 누가 타락할까 오늘? 저는 좀 달라요. 열면 반대쪽에 울림을 주는 거. 오, love. so sweet, so sweet. 어떻게 하셨어요? 뒤로 보여서 어때? 사실 어디서 났어 이런 아니, 게? 앞으로 우와, 러브. 마음이 안낀 거 아니야? 해피 머더스 마음이 안겨 있는데? 근데 뭐 샀을 때 같이 선물을 엄마라고 생각하시는 거예요? 사진을 보고 썼어야 될 거 아니야. 근데 M이라 적혀 있다. 예뻐서 재밌어 보여. 달라. 내용이 좀 진짜 짬파식. 코스모스 그려져 있는 친구 거. 아니야? 장미야. 장면성이 송송. 아무튼 네 일단 가장 짧은 게 맞고. 팝업으로 때우시려고. 코스모스로 떼우려고. 아니 이 맘만 아니었어도 저 마음이라도 떼고 너무 주시죠. 충격적이야. 귀엽네요. 아, 이 수비의 20대 마지막 생일이네. 갑자기 너무해지고요. 21살의 당돌하고 귀여운 수비를 만난 게 엊그제 같은데 시간이 너무 빠르다. 진짜 너무 빠르고요. 빠르네. 여전히 귀여운 수비를 위해 조심스럽게 선물을 준비했어. 마음에 들었으면 좋겠다. 왜 표정이 왜 그러세요? 항상 행복했으면 좋겠고 건강하길 바랄게. so 힘만 sweet. 줄게. 생일 축하해. 마지막에 뭐라 한지 알아? 뭐야? 너의 벗이래. 진짜 왜 저래? 진솔 씨 좋아하죠? 좋아 죽네. 둘이 싸우네. 백년 친구. 너의 벌. 너의 길동무. 아니 전혀 상상하지 못했어. 너의 엉덩이. 벌. My 벌. Your body. Your 벌. So sweet. So sweet. Your body. 와, 벌. 번님네. 지금 편지 받은 거 처음인 것 같은데. 어 아닌가? 진짜? 감동이다. 근데 알라본 마음이죠? I love you, mom. 알라본 벌. 알라본 마음. 아, 개웃기네. 와우. 엉덩이가. 근데 엉덩이한테 받았지. 엉덩이 탐정님의. 야 이게 이렇게. 야 미친. 와, 사계단 미쳤다. 와. 와, 벗. 와. 혼수. 혼수 아니야? 이거 함 돌리는 거 아니야? 그러니까. 참고로 이 선물은 제가 2달 전에 아, 이미 구매했어요. 계획적인 남자. 내 생일을 위해 사는 거야? 아니면은 당연히 어떤 이거는 의심병. 의심병 있는 거 봐. 산 거야? 두 번 있었어. 그치 엄청난 스토리가 있었다고. 스토리가 엄청났다. 이걸 사는데 큰 우여곡절이 있으셨고. 보지 마세요. 보지 마세요. 찐텐이다 이거. 찐텐이다 이건. 역시. 친구 아니야? 와. 와, 내가 이걸 봤네. 드디어. 와, 소리는 감동적이다. 제가 잠시 후에 풀어드릴게요. 이게 좀 찐텐이었어 방금. 와, 미친. 제가 이거 연굴템이었거든. 진짜 와. 받고 싶었거든. 역시 벗밖에 없지. 밖에 없다. 그래. 나의 엉덩이. 최고의 엉덩이다. 최고 운동하고 왔다. 개 이쁘다 미친. 꼬지
아나벨린이거든요. 제가 진짜 노래를 불렀거든요. 미친 존나 예쁘다. 오, 이쁘다. 와. 진짜 미쳤다. 미친. 존나 나 이걸 알아. 2달 전부터 살았다고? 그럼 내가 더현대 가서 찐텐. 등 누르고 있을 그 때 얘기도 하셨어요. 안 그래도 그 얘기도 하셨어. 언니가 살까 저런 거 봐. 사는 거 아니야? 존나 예쁘다. 그럼 저거 흉보고 안 사겠다. 아 저거 이쁘지도 않네. 미친. 몇 개야? 못생겼다 저. 왜 이렇게 사냐? 많았어? 내가 사. 아, 이거 제일 갖고 싶었던 건데. 케이퍼. 와. 다행이다. 무슨 와. 말이 있어? 나 이거 어떻게 써? 우와, 개 이쁘다. 반응이 엄청 좋네. 나 기대 안 했는데. 아. 땡큐 이렇게 처음으로 마음에 드는 선물 줬어. 오, 처음으로 마음에 드는 거. 9년 동안 그냥 동안. 아이고, 그냥 아이고 이제라도 줬으니 어디냐. 진짜 대박이다. 와, 개 예쁘다. 이쁘다. 진짜 예쁘다. 이거 플레이트지. 와 진짜 많이 사줬다. 뭐 이거 얼마야? 머그는 진짜 아이고 그거 조심해. 아슬아슬하게 나도 그래. 까로 직전에 도착을. 아 직구했어? 와, 예쁘다. 와. 와, 이거 그때 그 다 같이 봤던 그거. 아, 그래요? 무사블리니. 예쁘다고. 아, 저 없었어요? 응, 그때 저희끼리. 나 이거 사실 몇 년째 그러니까 연불템이었어. 진짜 어. 오래됐어 그것도. 완전 빅 birthday. 진짜 비슷해. 스크래치가 있지만 원래 다 원래 다 철저하다. 이게 수작업. 미친 천. 나의 예쁘다. 이거 아까워 어떻게 써? 그러니까. 전시용 저 그냥 손으로 닦아야겠다. 그러니까. 야 저거 식색이 식색이 이거 식생이 거 아니야? 얘만 파우치가 없길래 막 전화해서 막 그랬는데 파우치가 없는 모델이 응 식생이 쓰지 말라 써 있다. 절대 못 써. 응. 저런 이거 거. 금속 붙어 있는 거 원래 쓰면 안 돼. 저 테두리 주석. 응. 사실 음식도 못 담아 먹을 거. 우와. 오버리다. 헐. 오. 만져보자마자 바로 이거 다 알아. 미친 거 아니야? 오, 존나 예쁘다. 오, 이쁘다. 오버리 제일 진짜 예뻐. 예쁘다. 미쳤다. 와, 진짜. 사이즈는 제가 찬장 사이즈를 재보고 감동적이다. 이야. 진짜 감동적인데. 웬열? 아우. 일단 보자기. 웬열. 내년부터 벌써. 너무 업그레이드 되고. 벌써 내. 아, 근데 진짜 예쁘다. 한번 찍어야겠는데. 진짜. 혼수잖아. 홍수잖아 이거. 결혼 축하해. 결혼 축하해. 누구랑 하는 거야? 나도 모르겠는데. 근데 누구랑 하는 거야? 근데 꺼졌을 때 너무 예뻐 이거. 맞아. 와. 아 이게 진짜 귀엽다. 진짜. 그치. 이거 대경천. 경찬이네 진짜 진짜. 제품 사진 촬영. 오 근데 이쁘다. 근데 진짜. 이거 하나 더 이게 있어요. 그 필요하신 분. 로즈 골드 빛이라고 승우 씨가 엄청 로즈. 그냥 이거 핑크 따로 색. 샀어요. 보색. 아 그래요? 로즈 골드로 사셨다고 특별히. 2장씩밖에 안 팔았어요. 아 이걸 또 산 거야? 보자기가 따로. 아 진짜? 와. 여기 보세요. 여기 보세요. 눈 조심. 약간 눈곱 나온 것 같은데. 헤이. 헤이. 헤이 헤이 헤이. 하나 둘 셋. 오. 귀여워. 승우 씨 그래. 자신감이 아, 근자감이었어. 자. 그러고 보니까 내가 이걸 연부를 외고 있었다는 것도 까먹고 있었어. 나는 못 들었어. 그래서 더현대 같이 갔는데 갑자기 언니가 이래가지고 안돼 아 별로 안 예쁘다. 아 근데 하나도 안 예쁘다. 저거를 왜 사냐? 필요도 없어 저거. 그래서 가졌다고. 그러고 나서 갑자기 거실에 있는데 혼자 뭐 인스타 광고가 뭐가 떠서 되게 좋댔어. 에스프레소 잔 뭐 이렇게 하는데 갑자기 이게 딱 뒤에서 쓱 봤는데 얘랑 너무 똑같이 생긴 거야. 저거. 난 이건 줄 알고 망했다. 말은 못하겠고 그냥 이러고 있는데 멈춰. 다행히 딱 왔는데 다른 거야. 음. 막 나한테 왜 사? 막 이러는 거야. 뭐야? 예쁜데. 내가 샀는데 몇 시절이지? 근데 똑같은 거였어도 두 세트니까 괜찮았긴 했어. 귀여워. 감사합니다. 이거 다시 넣을 거야. 네.
잘라야 되지 않을까? 아 그런가? 그 옆에다 29 29. 포크가 없는데? I'm getting old. 해피 birthday. 이거 먹어도 되는 거지? 벌써. 그럼요. 하나, 둘, 셋. 와 Happy birthday.